กุลพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ กุณป้อกุณแม่ กุณครูบาอาจ๋ารย์ กุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ บ่ว่าจะเป๋นหลวงป้อหลวงลุง ตุ๊ลุงตุ๊ปี้ตุ๊น้อง เปื้อนสหธรรม พระสงฆ์ตังหลาย จุ๊ต๋นจุ๊องค์ ขอความสุขความเจริญในธรรม ความผาสุกตางก๋าย ความสบายตางใจ๋ จงได้บังเกิดแก่ญาติโยมตังหลาย ทุกคนทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออก ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายแล้ว ใผตี้ยังบ่ลุกเตื้อก็เกียมตั๋วลุกมาได้แล้วเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋วเจ้าบัวกาบอ้าหันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตันหนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า ใค่เฮียนใค่ฮู้ ใค่อู้ใค่เขียน หมั่นฮ่ำหมั่นเฮียนวิชาเอกอ้าง หื้อใจ๊ปัญญา ฟันฝ่าสรรสร้าง หากิ๋นต๋ามตางมนุษย์ บ่โกงใผกิ๋น ผิดศีลพระพุทธ สุจริตสู้จีวี เถิงจักยากไร้ หันในศักดิ์ศรี หวังผลความดี สืบโลกไปหน้า เกิดมาเป๋นคน ตึงเจ้าและข้า เปียธิชราม้วยม้าง เถิงจักมีทองก๋องเต้าหัวจ๊าง บ่อาจจักแลกซื้อจีวี กันดับม้วยมิตร เมื่อมอนเป๋นผี หวังผลความดี สืบไปไปหน้า สืบไปไปหน้า บาปมาเมื่อลูน บุญมาเมื่อล้า กรรมเหยปามาเมื่อซ้อย จาดพริกขี้หนู เปาะกับพริกน้อย มันหากมาฮ้อนตี้ลูน โบราณว่าไว้ ตกก่อนเป๋นขุน พ่องตกตี้ลูน ก๋ายเป๋นขี้ข้า ก๋านทำก๋านสังตี้บ่ได้หน้า อย่าฟั่งตุมลาขว้างละ หื้อแป๋งใจ๋นิ่ม ขันติมานะ อดก้อยสร้างทำไป เถิงใผบ่ฮู้ เฮาฮู้แก่ใจ๋ ผลตี้ออกไป เหมือนคำหล่อเบ้า เหมือนคำหล่อเบ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับทุกท่านเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันพัด วันพฤหัสบดีตี้ 7 เดือนธันวาคม พุทธศักราช 2566 วันนี้เป๋นวันเดือนยี่เหนือแฮม 10 ค่ำ พร่ำว่าเป๋นวันพฤหัสบดี ตี๋ 5 เถิง 6 โมง มาปะกั๋นในรายก๋านเสียงธรรมแสงอรุณ ต๋ามปกติแล้ววันพฤหัสบดีจะเป๋นหลวงป้อพระครูอาทรวิสุทธิคุณ เจ้าคณะอำเภอหางดงวัดหนองตอง แต่เนื่องจากว่าใก้งานตี้วัดปากตางเจริญเหลือเวลาแถม 2-3 วัน ก็จะขอโอกาสเวลาช่วงนี้ มาปะศรัทธาญาติโยมเหียก่อน หลังจากนั้น หลังวันตี้ 11 ไปก็ครูบาอาจ๋ารย์ก็จะมาปบปะศรัทธาญาติโยมเหมือนเดิม ตะวานี่ก็บ่ได้มาปะญาติโยมเขา รายก๋านเมื่อวัน รายก๋านเมื่อแลง รายก๋านเมื่อเจ๊า โอ้ สังขารร่างก๋ายมันเริ่มประท้วงแล้ว ตี้บอกว่ามันเริ่มประท้วง คือว่ามันอ่อนโรยแรง เสียงก็บ่ใค่มี เสียงก็บ่ใค่ดี ฉะนั้นก็จะต้องเลือก เลือกตี้จะต้องพัก พักเปื้อจะไปต่อ ถ้าฝืนดันทุรัง มันก็จะไปต่อบ่ได้ ก็เลยจะต้องพัก งานเมื่อวันก็หนัก งานเมื่อคืนก็หลาย โอ้ งานสะปะศรัทธาญาติโยม งานขาวดำวะ งานสังคมวะ งานประชุมวะ บางท่านว่า โอ้ งานหยังล้ำเหลือท่านอาจ๋ารย์ นี่นะ โอ้ มานั่งรถตวยสักเผือกเข้าตอนเนาะ ไปตี้ไหนพ่องแล้วก็จดไว้นะ หื้อจดไว้เน่อ ภายในรอบบ่ต้องเถิงอาทิตย์อะ มอก 2 วันนี่นะ โอ้ มาอยู่ตวยสัก 2 วันนี่เนาะ จะได้เข้าใจ๋ตุ๊เจ้าแถมหน้อย ก็บ่ใจ้ก้าอาตมานะ รูปอื่นต๋นอื่นตวย วันนี้แถมวันค่ำนี่เนาะ เปิ้นจะมีก๋านสอบธรรมศึกษา โดยแม่กองธรรมสนามหลวง สอบนักธรรมแล้วไปละ นักธรรมนี่เป๋นเณร เป๋นพระเป๋นเณร สอบไปแล้วตั้งแต่วันตี้ 29 งานกฐินแล้ว 26 อ่ะ หมดฤดูกฐินเนี่ยเนาะ สิ้นสุดวันตี้ 26 27 ได้ย่าง 28 ก็บ่ใจ้ได้ย่างเก่านะ มันมีก๋านอยู่ แต่อู้เถิงห้วงเวลา 29 ก็สอบนักธรรม 29 30 1 2 วันตี้ 3 ตี้ 4 ตี้ 5 ก็งานเกียมงานวัดตั๋วเก่า วันตี้ 5 แต่ว่าวันซืนนี่ก็วันป้อ แล้วก็บ่ใจ้ว่าวันหยุดเฮาจะได้หยุดนะ ญาติโยมเขานี่วันหยุดก็คือหยุดอะ ข้าราชก๋านก๋านหยังก๋านเนี่ย วันหยุดเปิ้นก็แอ่วพ่องหยังพ่องอะ แต่วันหยุดนี่บ่ได้หยุดอะ ต้องทำงานอะ นะ วันหยุดตี้ไม่ได้หยุด วันตี้ 6ก็มีก๋าน วันนี้แถมวันค่ำ ก็เดี๋ยวออกรายก๋านแล้วสัก7 โมงก็เกียมตั๋ว 7 โมงเกิ่งก็ไปโฮงเฮียนแล้วนี่ ไปหยังโฮงเฮียน เปิ้นสอบตี้โฮงเฮียน นักเฮียนมีตี้โฮงเฮียน แล้วก็เปิ้นก็จัดสนามสอบกั๋นทั่วราชอาณาจักร กำว่าธรรมศึกษานี่หมายถึงนักศึกษา นักเฮียนตี้เป๋นคนบ้าน เปิ้นจะสอบกั๋น วันนี้วันค่ำ ตั้งแต่8 โมง ปะไปจ๋นเถิง3 โมง อันนี้เปิ้นว่าสอบธรรมสนามหลวง บางคนบ่เข้าใจ๋ เปิ้นว่าสอบธรรมสนามหลวง ก็ว่าไปสอบสนามหลวงกรุงเทพฯ ปู๊นวะ อันนี้แสดงว่าบ่เข้าใจ๋ เมื่อบ่เข้าใจ๋แล้วก็ยังบ่ทำความเข้าใจ๋ นอกจากบ่ทำความเข้าใจ๋แล้วก็ยังตี๋ความผิดเพี้ยนไป ก็เลยเข้าใจ๋ไปคนเดียว เอ้า นึกว่าเปิ้นจะขึ้นรถไปกั๋นโละโละ ไปสอบตี้สนามหลวง ไปมีตี้นั่งตี้อยู่ อู้เถิงความจริงอะ มันจะไปมีเก้าอี้ตี้ไหน เปิ้นไปสอบทั่วประเทศ ไปสอบสนามหลวงข้างวัดพระแก้ว มันบ่มี ไปมีจาใด ตี้เปิ้นใจ๊กำว่าสนามหลวง คือหลวงในตี้นี้คือหลวงคือหมู่ สอบนักสอบหลาย สอบหลวงหลาย มากปวงหลวงหลาย แต่ก่อนเฮาว่าข้าราชก๋าน เฮาก็ว่าหลวง ตังหลวงเปิ้น หมู่อำเภอกา หมู่หยังกาอะ ถ้าเปิ้นใส่ชุดสีกากีมา เฮาก็ว่าเจ้าหน้าตี้หลวง ตังหลวงเปิ้น อันนี้สนามหลวงก็เหมือนกั๋น สนามใหญ่ สนามหลวง สนามสอบมันนักทั่วประเทศ เปิ้นก็เลยฮ้องว่าสนามหลวง แล้วตังหลวงเปิ้นก็จัดหื้อ อี้เนาะ ศรัทธาญาติโยม บ่ใจ้ไปนั่งตี้สนามหลวงกรุงเทพฯ ปู๊นนั้นมันบ่ใจ้ เนี่ย ญาติโยมต้องเข้าใจ๋เน่อ บางทีได้ยินครูบาอาจ๋ารย์เปิ้นอู้เปิ้นบอกว่า วันนี้เปิ้นจะสอบธรรมศึกษา เปิ้นจะสอบนักธรรมสนามหลวง จะไปเข้าใจ๋ว่าเปิ้นไปสนามหลวงกรุงเทพฯ ปู๊น บ่ใจ้ บ่ใจ้เป๋นอย่างอั้นนะ เฮาก็กึ๊ดก่ะ กึ๊ดต๋ามความเป๋นจริงเหียกำ ก็มันจะไปไปจาใดเนาะ เอาละ ศรัทธาญาติโยมต้านตังหลาย เมื่อมาปะกั๋นแล้วก็บ่หื้อได้ขาดแคล้วเสียเวลา วันนี้จะอู้เถิงเรื่องความอดทน แล้วก็จะอู้เถิงเรื่องสุขเรื่องตุ๊กข์นะ ท่านผู้ฟังญาติโยม ขอหื้อท่านตังหลายตั้งข้อสังเกตผ่อว่า คนตี้มีเสน่ห์ บ่ว่าจะเป๋นสุภาพบุรุษ สุภาพสตรี บ่ว่าแม่ญิง บ่ว่าป้อจาย บ่ได้ขึ้นอยู่กับว่าคนนั้นมีรูปร่างหน้าต๋าเป๋นจาใด จะสวยจะหล่อ จะมีผิวพรรณสวดทรงองค์เอว อย่างอี้อย่างเดียวบ่ใจ้ นะ หื้อนึกเถิงกำพังเพย กำเปรียบเทียบ กำพังเพยบทนึ่งตี้เฮาเกยได้ยินกั๋นว่า คนจะงาม งามน้ำใจ๋ บ่ใจ้ใบหน้า บางคนหน้าต๋างามแต๊ แต่ใจ๋บ่งาม ใจ๋แคบ ใจ๋ดำ ใจ๋จืด ใจ๋ก๊ด อี้ก็มี เนี่ย คนจะงาม งามน้ำใจ๋ บ่ใจ้ใบหน้า บางคนนี่แต่งย่องงามแต๊เน่อ แป๋งหน้าแป๋งต๋าแต่งย่องงามแต๊ แต่ใจ๋บ่งาม ใจ๋ดำใจ๋จืด แล้งน้ำใจ๋ เนี่ย ความงามของใบหน้านี่ เฮาต้องยอมฮับว่าเป๋นความงามอันนึ่ง ตี้จะทำหื้อผู้ตี้ได้ปะได้ปบ นะ ได้สมาคมคบหา ร่วมก๋านร่วมงาน อยู่กั๋นไปเมินๆ นี่ ความงามตังในมันจะออกมา นะ ใหม่ๆ ผ่อกั๋นด้วยความงามตังนอก หน้านอกบอกความงาม หน้าในบอกความดี หน้าที่บอกความสามารถ อย่างเฮาต้านตังหลาย เวลาเฮาทำงาน โอ้ ป้อมได้อยู่ได้ย่าง ไปหั้นไปนี่ คนนั้นบอกไปตะนั้น คนนั้นขอไปตะนี้ หื้อเฮาภูมิใจ๋ตั๋วเอง จะไปบ่น จะไปจ่มว่าอิด ตี้เปิ้นใจ๊เนี่ย แสดงว่าเฮามีความหมาย เฮามีประโยชน์ ถ้าว่า โอ้ วันนี้ว่าง บ่ได้ไปไหน อันนั้นหมดก้า แสดงว่าใผบ่ใจ๊ ใผกิ๋นใจ๊แล้ว นะ โอ้ วันนี้ว่าง บ่ได้ไปไหน อี้นะ สบาย อี้นะ เออ อันนั้นหื้อฮู้สึกตั๋วเหียเน่อ เปิ้นบ่กิ๋นบ่ใจ๊แล้ว แต่วันใดนี่ โอ้ อันนั้นก็ดีทำ อันนี้ก็ดีทำ คนนั้นก็ขอไป คนนี้ก็ขอมา อี้นะ โอ้ เปิ้นกึ๊ดหาอยู่ เฮายังมีคุณค่า เฮายังมีความหมาย หื้อภูมิใจ๋ตั๋วเก่าว่า เฮาเป๋นคนมีน้ำใจ๋ เฮาเป๋นคนมีความใจ๋กว้าง กึ๊ดอย่างอี้นะ ญาติโยม อย่างต้านตังหลายอยู่กั๋น ฉันสามีภรรยาใหม่ๆ ก็เอาหน้างามใส่กั๋นก่อน นะ ผัวหนุ่มเมียสาว เป๋นบ่าวเป๋นสาวก็เอาหน้างามหน้าดีใส่หา อยู่เมินไปเมินไปปิ้นละ เอางามๆ ไว้ตังใน เอาละความบ่ซื่อบ่ใสเข้ามาแตน คดโกงกั๋น บ่ซื่อสัตย์ต่อกั๋น เอาละเป๋นยักษ์เป๋นมาร เป๋นวอกเป๋นลิง เป๋นเสือสิงห์แล้วกำนั้น ด่ากั๋นว่ากั๋นแล้วกำนั้น อันเนี้ยญาติโยม จะกิ๋นจะอยู่จะทำงานร่วมกั๋นไปนานๆ ไปเมินๆ เฮาจะได้ฮู้ว่าคนตี้มีใบหน้างามๆ คนตี้แต่งหน้างามๆ มีใบหน้าหวานๆ เป๋นเสน่ห์นะ แต่ถ้าในใจ๋กลับร้อยเล่ห์ ตลบตะแลง เนี่ย ใจ๋บ่งามใจ๋ก๊ด อันนี้ก็คบบ่ได้ สมาคมบ่ได้นะ ตรงกั๋นข้ามญาติโยม ท่านผู้ใด บางทีเปิ้นอาจจะมีหน้าต๋าบ่งามเต้าใด ผิวพรรณอาจจะบ่ผุดผ่องยองใหญ่ แต่ใจ๋งาม ใจ๋ประเสริฐ เสมอต้นเสมอป๋าย มีอะหยังก็อดทนเฉยไว้ บ่เอะอะโวยวาย แต่บางคนนี่บ่ได้นะ อะหยังน้อยก็เอะอะโวยวาย เรื่องน้อยเดียวก็แผ่ออกไป เนี่ย ทำหื้อเกิดความเสียหาย เนี่ย หน้าต๋างามแต๊ กำอู้บ่งามตวย เนี่ย ญาติโยม เออ เฮาจะต้องมีความงาม ตึงตังนอกตังใน บ่ตกอยู่ในอำนาจของความโลภเน่อ ศรัทธาญาติโยม เนี่ย เฮาจะต้องพิจารณา เนี่ย ญาติโยมต้านสาธุชน มีคนมาหลอกมาล่อด้วยลาภสักการะ มีคนมาหลอกมาล่อด้วยก๋านติดสินบาทขาดสินบนเนี่ย เป๋นต้นว่า บางทีคนตี้เปิ้นมีอำนาจ สามารถบันดลบันดาลหื้อเป๋นนั่นเป๋นนี่ได้ เนี่ย ขอหื้อสนับสนุนผมกำ อี้เนาะ สมมุตินะ สนับสนุนผมหื้อได้เป๋นนั่นเป๋นนี่ ผมจะตอบแทน เนี่ย ผมจะมีสิ่งอันตี้ตอบแทน มีอันนั้นมาหลอกล่อ ทีนี้ถ้าเฮาเป๋นคนตี้มีสติยึดมั่นในความถูกต้อง เฮาก็จะบ่ยอมหันแก่สินจ้างรางวัล อดได้ก็อด ลำบากก็จ้างมันนะ เนี่ย ญาติโยมยึดมั่น อยู่กับหลักเหตุผล อยู่กับอุดมการณ์ตี้แข็งแกร่ง เนี่ย อดทนหื้อเถิงตี้สุดอะ คนตี้มีความอดทนอย่างเหนียวแน่นอย่างนี้ เป๋นตี้ว่า เป๋นคนมีเสน่ห์ คนมีความอดทน เป๋นคนมีเสน่ห์ เป๋นตี้น่าฮัก เป๋นตี้น่าปอใจ๋นะ ศรัทธาญาติโยม ดั่งภาษิตบาลีรองรับไว้ว่า มนาโป โหติ ขันติโก มนาโป โหติ ขันติโก ผู้มีความอดทน ย่อมเป๋นตี้ชอบใจ๋ของคนอื่น ฉะนั้นญาติโยมท่านผู้ฟัง อยากเป๋นคนมีเสน่ห์ ก็ต้องมีเสน่ห์ตึงหน้า บางเดียวจะไปแต่งก้าหน้าหื้อหน้ามีเสน่ห์ แต่วาจ๋าบ่มีเสน่ห์ ใจ๋มีเสน่ห์ ก็หมดท่า แต่งไปบ่ได้ เนี่ย แล้วนอกจากจะมีหน้ามีเสน่ห์แล้ว วาจ๋ามีเสน่ห์แล้ว ใจ๋เป๋นเสน่ห์แล้ว ความอดทนนี่ ศรัทธาญาติโยมตังหลาย หื้อภาวนาในใจ๋อยู่เสมอเสมอว่าอดได้ ทนได้ รอได้เนี่ยเนาะ นิ่งได้ อดได้ รอได้ ท่านสาธุชนพุทธบริษัททุกท่าน เวลาพระไปเตสน์ตี้ไหนๆ พระไปบรรยายตี้ไหนๆ ก็จะมีคนถามว่า พระคุณเจ้า ตุ๊ลุง อาจ๋ารย์ ท่านพระครู หลวงปู่ หลวงต๋า มีคนถามว่า คนเฮาต๋ายแล้วไปไหน เนี่ย ท่านผู้ฟังญาติโยม บ่เกยมีใผถามว่า นักศึกษาตี้ไปเฮียนหนังสือ นักเรียนไปเฮียนตี้โฮงเฮียน นักศึกษาไปเฮียนมหาวิทยาลัย จบไปแล้วเนี่ย ไปไหน จบไปแล้วจะไปไหน ถ้ามีคนถามว่า นักศึกษา นักเรียนตี้ไปเฮียนแล้วเนี่ย จบไปไหน ก็ต้องตอบว่า เขาก็ไปต่อตี้อื่นน่ะ บางคนบ่ไปเฮียนต่อก็อาจจะไปทำงานอาชีพ จบแล้ว ไปเป๋นหมอ ไปเป๋นแพทย์ ถ้าเฮียนแพทย์ก็เป๋นนายแพทย์ ถ้าเป๋นพยาบาลก็เป๋นนางพยาบาล ถ้าเป๋นครูก็ไปต๋ามสาย มีนักเรียนนักศึกษาบางคน บางทีอาจจะเฮียนนิติศาสตร์ รัฐศาสตร์ นะ เขาอาจจะตอบว่า ถ้าเขาเฮียนสายนี้ เขาก็จะไปเป๋นปลัดอำเภอ เป๋นนายอำเภอ เป๋นนายตำรวจ นายทหาร เป๋นทนาย เป๋นอัยการ ไต่ระดับขึ้นไปก็เป๋นผู้พิพากษา นักศึกษานักเรียนบางคนเฮียนจบแล้ว ก่ำลังจะฮับปริญญา มีเรื่องทะเลาะกั๋น ไปแอ่ว ไปฉลอง แหม 2-3 วันนี่จะฮับปริญญาแล้ว ไปฉลองกั๋น กิ๋นกั๋น เหล้าเข้าปากแล้วอู้บ่ฮู้เรื่อง ไปตี๋หัวกั๋น เกิดก๋านทะเลาะกั๋น แตนตี้จะได้ไปเฮียนต่อ เป๋นว่า ไปนั่งคอตก ตำรวจยับไป นี่ นักเรียนนักศึกษาบางคนนี่ ถ้าฮักดีก็ได้ดีไป ถ้าฮักบ่ดีก็ไปเป๋นอันธพาล ไปเป๋นอันธพาล ก่อก๋านเดือดร้อน คบหมู่คบฝูงบ่ดี แอ่วเมื่อค่ำเมื่อคืน ตั้งแก๊ง นะ ขี่รถเครื่องเสียงดัง เดือดร้อนจาวบ้านจาวจอง นอกจากเดือดร้อนจาวบ้านแล้วก็ ไล่บุบเปิ้น โอ้ อันนี้ไปบ่ดีแล้วเนี่ย นะ ไปบ่ดีแล้ว เวลาเปิ้นยับมาตุ๊กป้อตุ๊กแม่ ต้องไปไถ่ ต้องไปแก้ความ บ่าเดี่ยวนี้ป้อแม่ต้องเป๋นโต้ษตวยนะ ลูกหลานคนใดฮ้ายเนี่ย ป้อแม่ต้องฮับโต้ษตวย โอ้ เป๋นตุ๊กย้อนลูกลูนี่ เนี่ย ถ้าฮักดีก็ทำความภูมิใจ๋เกิดขึ้น ใผก็ใค่เป๋นป้อเป๋นแม่น่ะ โอ้ ใผก็ใค่เป๋นญาติ โอ้ ไปเฮียนมา ฮ่ำเฮียนมา ได้หน้าตี้ก๋านงานดี เป๋นหน้าเป๋นต๋าวงศ์ตระกูล คนบ่ใจ้ญาติก็อยากจะนับเป๋นญาติ โอ้ อันนั้นเฮียนเก่งเนาะ ก็หลานข้าเนี่ยก่ะ อันนั้นมาเฮียนดี นิสัยดี โอ้ หลานเฮาเนี่ยก่ะ ฮู้จักอยู่ คนบ้านเดียวกั๋น แน่ แต่ถ้าลองบ่ดีล่ะ โอ้ ตึมฮู้จักอะ นามสกุลเดียวกั๋นก็ตึมใจ้อะ อันนั้นเนี่ย ญาติโยมตังหลายนะ คนตี้ว่าเนี่ย เฮียนอยู่ดีๆ บางทีก็ขับรถ ขับรถก็บ่ได้ขับด้วยสติ ขับด้วยความประมาทเลินเล่อ ขี่รถเวย เมาตวย เมาตวย แล้วก็ขี่เวยตวย ก็ไปจนเปิ้นก่ะ เนี่ย ญาติโยม ใผจะไปฮู้ได้ เฮียนหนังสืออยู่แต๊ๆ เป๋นคดีติดไปเหีย เนี่ย ศรัทธาญาติโยม ปอจะเดาออกว่า ใผจะไปไหนพ่อง เฮาก็ต้องผ่อพฤติกรรมในปัจจุบันเนี่ย นักเรียนคนไหน เวลาครูสอนเนี่ย ในโฮงเฮียนเนี่ย จั้นนึ่ง นักเรียนมี 25 คนกา 20 คนกา ห้องนึ่งเนี่ย ครูเปิ้นก็สอน ครูคนเดียวกั๋นนะ เนาะ ครูคนเดียวกั๋น วิชาเดียวกั๋น ชั่วโมงเดียวกั๋นนั่น แล้วเป๋นจาใดนักเรียนมัน เขาฮู้บ่เหมือนกั๋น อ้อ เนี่ยหยังเข้าใจ๋เหมือนกั๋น ทั้งๆ ตี้ครูก็คนเดียว ชั่วโมงก็เต้ากั๋นน่ะ ก็ต้องผ่อพฤติกรรมในปัจจุบันนี้นะ ครูเปิ้นสอนอยู่ก็เอาโทรศัพท์มาเล่นเหีย ไขว้โทรศัพท์บ่สนใจ๋ ไปสนใจ๋โลกโซเชียล ไปเล่นเฟซเล่นไลน์ พฤติกรรมปัจจุบันมันก็ส่อหื้อไป เลยบ่เข้าใจ๋ สอบมานี่ปวดหัว เซาะลอกก๋านบ้านเปิ้นพ่อง ครูเปิ้นจะหื้อทำนั่นทำนี่ก็บ่ได้ละ เดือดร้อนฮ้อนใจ๋ จ๋ำเป๋นละ ตอบบ่ได้อะ นี่มันวัดกั๋นตรงนี้ คือพฤติกรรมปัจจุบัน แต่นักเรียนคนไหนตั้งใจ๋เฮียน เนาะ ตั้งใจ๋เฮียนเนี่ย โอ้ คนนั้นก็ส่งผลเถิงอนาคต เขามีพฤติกรรมหนักไปตางใด โน้มเอียงไปตางใด ก็ปอจะเดาได้ว่าเขาก็จะต้องไปตางนั้น ย้อนไปกำถามตี้โยมถามว่าคนเฮาต๋ายแล้วไปไหน เฮาก็ต้องดูพฤติกรรมปัจจุบันนี้ จะไปตางใดอะ หมั่นเข้าวัดเข้าวา หมั่นทำบุญกา ก็ว่าหมั่นไปตางใด พฤติกรรมปัจจุบันมันจะส่งหื้อไป เปิ้นว่าหื้อผ่อสภาพจิตในปัจจุบัน เหมือนเฮาเอาแมงงนแมงวันกับเผิ้งมาใส่ขวด หรือว่าเอาฝาจี่มาขวบไว้ ยับแมงงน ยับแมลงวัน แมงวันนี่นะ มันมักของบูดโล มันมักของเน่า เฮายับมันมา เอาฝาจี่มาขวบ เอา ยับแมงงนมาห้าตั๋ว แล้วก็ยับเผิ้งมาแถมห้าตั๋ว เฮาเอามาใส่ฝาขวบไว้ นะ มันเป๋นสัตว์เหมือนกั๋น เป๋นสัตว์ปีกเหมือนกั๋น แมงงน แมลงวันก็เป๋นสัตว์ปีก เผิ้งก็เป๋นสัตว์ปีก มีขนาดปอกั๋น แต่นิสัยมันบ่เหมือนกั๋นนะ ญาติโยมเน่อ นิสัยหรือว่าสันดานดิบมันเนี่ยมันบ่เหมือนกั๋น แมงงนหรือว่าแมลงวันนี่ บ่ากองเปิดฝาจี๋ ฝาครอบ มันก็บินไปขยะปู้นน่ะ บินไปหาของบูดของเน่า บินหาสิ่งสกปรก ส่วนแม่เผิ้งแมงภู่ แมลงเผิ้งนี่ มันก็บินไปหาดอกไม้ตี้หอม นี่ เนี่ย ญาติโยม มันก็สะสม แมงงนนี่มันหวงเหรอ มันหวงนะ นอกจากมันต๋อมแล้วไปบ่ปอ ขอโต้ษ มันไข่ใส่แถมวะ ไข่ใส่แถม ไข่ใส่ก็เป๋นไข่ขางก็เป๋นหนอน ผ่อแล้วบ่น่าดู บ่น่าซม มันน่าเกลียด เหม็นหึ่ง เอามาผ่ออย่างหมาเน่าจิ้นเน่าเนี่ย แมงงนไข่ขางเขาใส่ แต่ว่าเผิ้งนี่มันบ่ใจ้ขี้โลภนะ มันเอาไปมันก็ยังแผ่หื้อคนเฮา น้ำเผิ้งเอาเป๋นยา เอาเข้ายากา ขี้เผิ้งนะก็เอามาแป๋งเตียน จุดปู๋จา แล้วก็ขี้แมงงนนี่ใผก็บ่ใค่เอาไว้นะ มันมาอยู่ตัดคนนี่ มันตึงใค่เอาออก มันไปอยู่อย่างนี้อะ ขี้แมงงนนี่นะ ญาติโยม บางคนโยมสุภาพสตรี ใค่งามใค่ดี ใค่หน้ามดต๋าใส ขี้แมงงนติดนี่นะ โอ้ บ่ใค่เอาใค่ไว้นะ ไปจี้ออก ไปเลเซอร์ยิงออกไปอะ แมงงนตี้เป๋นตั๋วนี่ก็มันเหรอ ไปจับอะหยังนี่ ปะไล่ล่ะ บ่น่ากิ๋น เอาลองไปร้านอาหารแมงงนบึ้งๆ โอ้ หนีเลย อาหารอะหยังก็จ้าง เวลาอันไปเลี้ยงเพลเลี้ยงหยังน่ะ โยมศรัทธาเปิ้นก็จะเอาหยังมาคลุมไว้เหีย ครอบคลุมไว้ พลาสติกหุ้มไว้ บ่หื้อแมงงนมันมาจับ แต่เผิ้งจับนี่มันเป๋นหยังนะ เออ มันต่างกั๋นเนาะ โอ้ เผิ้งมาจับเนี่ย โอ้ เป๋นมงคล นี่ เผิ้งมาติดหน้าบ้านวันนี้วันหยังวันดีลูกนี่อะ วันตี้ 5 ธันวาก็วันป้อวันแม่ เผิ้งบินมา โอ้ โจคดี เนี่ย เนี่ย ญาติโยมตังหลาย ความมงคลและความเป๋นอัปมงคลนะ ญาติโยมเฮาขังมันไว้ เฮาป่อยมันไป มันก็บินไปต๋ามนั้นน่ะ เออ แมงงนก็ไปหาขยะ ไปหาสิ่งสกปรก หมู่เผิ้งหมู่หยังก็ไปหาดอกไม้ ดูดกิ๋นน้ำฮ้อนน้ำหวาน ส่วนแมงงนแมงเผิ้งก็บินไปต๋ามสัญชาตญาณของมัน ไปหาของเหม็น มันก็จะดูดสูดดมเอาสิ่งสกปรกโสโครก คนเฮาก็เหมือนเดียวกั๋นลูกญาติโยม มีจิตนำไป ทุกอย่างมีจิตนำไป ญาติโยมเขาตื่นขึ้นมาเมื่อเจ๊า เปิดฟังรายก๋าน โอ้ จิตนำมา แต่บางคนนี่จิตนำไปละ โอ้ ฟังอะ ตุ๊เจ้า ฟังหยังล้ำเหลือกับบทเก่านั่นนะ เออ เออ อันนี้จิตนำมาอย่างอี้เหรอ แล้วมันก็บ่ได้ยกจิตตั๋วเองขึ้นสูงสักเตื้อ อันนั้นญาติโยมถ้าใจ๋ฮักดีใฝ่ดี ถ้าอบรมมาดี ก็มีจิตใจ๋ตี้บริสุทธิ์ผ่องใส บ่เศร้าหมอง เมื่อเฮาจากโลกนี้ไปแล้ว เหมือนเฮาย้ายตี้อยู่ เหมือนเฮาย้ายบ้าน ตี้อยู่ตี้อาศัยแห่งใหม่ มันก็สดใสเหมือนจิตของเฮานั่นเอง เฮาจะสร้างจิตของเฮาหื้อเศร้าหมอง ก็ว่าสร้างจิตของเฮาหื้อสดใส มันก็อยู่ตี้พฤติกรรมตั๋วเองในปัจจุบันนี้ แล้วเฮาบ่ต้องไปอิงคนอื่นอะ อิงอาศัยตั๋วเองนี่นะ ดังบทบาลีรองรับไว้เหมือนกั๋นว่า จิตเต อสังกิลิฏเฐ สุขติปฏิกังขา เมื่อจิตบ่เศร้าหมอง สุขติเป๋นตี้หวังได้ ตรงกั๋นข้าม ถ้ามีใผผู้ใดไปคบหาสมาคมกับคนบ่ดีคนชั่ว ฮักแต่ความบ่ดีใจ๋ก็ขุ่นมัว ถูกความชั่วอบรมมา หมักหมมอยู่ในใจ๋ เกื้อกั้วอยู่ในวงก๋านมืด วงก๋านบ่ดี กึ๊ดชั่ว ทำชั่ว อู้ชั่ว จ๋นชาชิน เหมือนกลิ่นเหม็นตี้ติดกับแมงวันแมงงน หรือสัปเหร่อคุ้นเคยกับศพฉันนั้น จิตของเขาก็จะเศร้าหมอง นะ จิตเศร้าหมองมันก็สกปรก นะ สกปรกโสมม นะ เหมือนแมงงนตี้มันจะบินไปหากองขยะ เมื่อมีโอกาส ศรัทธาญาติโยม คนตี้มีจิตเศร้าหมองก็จะต้องไปสู่สุคติก็บ่ใจ้ เมื่อจิตเศร้าหมองต้องไปทุคติก่ะ นะ มีอบายภูมิเป๋นต้น จิตเต สังกิลิฏเฐ ทุคติปฏิกังขา เมื่อจิตเศร้าหมอง ทุคติเป๋นตี้หวังได้ เจ๊านี้ใผจะแป๋งใจ๋เหมือนเผิ้ง ใผจะแป๋งใจ๋เป๋นแมงงน เป๋นแมงวัน ก็ผ่อใจ๋ตั๋วเองหั้นเน่อ นะ จะไปสวรรค์กา จะไปมรกกา ก็เลือกเอาคนเดียว เลือกเอาเอง ว่าจะไปสุคติโลกกา ว่าจะไปสู่ทุคติ ถ้าเฮาใค่ไปสุคติก็ต้องทำความหันหื้อถูกต้องก่อน ทำความหันหื้อจอบก่อน นั่นคือสัมมาทิฏฐิ หันว่าบาปบุญคุณโทษมีจริง บาปเป๋นบาป บุญหันบุญ นะ เว้นจากบาป ทำซึ่งบุญ แล้วก็ทำจิตใจ๋หื้อผ่องใส อันนี้ไปสู่สุคติแน่นอน ญาติโยมเนาะ เอาวันพูกก็จะมาอู้ต่อ วันนี้เอาไว้เต้าอี้ก่อน ว่าไปนักก็เดี๋ยวญาติโยมเขาจะเบื่อไปเสียก่อน มอกปอหื้อปอดีนะ ธรรมะปอหื้อปอดี วันพูกก็จะขอเวลาตุ๊ลุงแดง แล้ววันพูกอาตมาก็จะได้แตนตุ๊ลุงยอง ลวดตุ๊ลุงแดงก็คงจะตึกเวลา 6 โมงต่ออั้น วันพูกนะ ตี 3 เถิง 6 โมงอะ วันพูกนี่ เพราะว่าตุ๊ลุงยองบ่อยู่ เปิ้นก็อู้ในรายก๋านแล้วว่าเปิ้นไปจ้วยงานเข้ากรรมตี้วัดหนองเกิด หนองเกิดต้าตุ้มป่าซาง ฉะนั้นญาติโยมก็บ่ต้องไปโทรรบกวนหยังเปิ้น ถ้าฟังเปิ้นอยู่ตลอด เปิ้นก็ตึงบอกว่าลา 3 วันเน่อ วันผัดศุกร์เสาร์นี่เน่อ ลารายก๋านเมื่อเจ๊า ลารายก๋านเมื่อแลง ตุ๊เจ้าเฮานี่ไปจ้วยกั๋นนะ เฮาต้องจ้วยกั๋น ตุ๊เจ้าเขียมอย่าเนาะ ไปจ้วยกั๋น เป๋นสังคมนึ่ง จ้วยเหลือเกื้อกูลกั๋น เปิ้งอาศัยกั๋น ใผชำนาญด้านใดก็ไป ไปจ้วยกั๋น ใผถนัดเป๋นโฆษกก็เป๋นไป ใผถนัดเรื่องงานปฏิบัติก็ปฏิบัติ ใผถนัดงานเผยแผ่ก็เผยแผ่ ใผจ้างเตสน์ก็เตสน์ ใผจ้างบรรยายก็บรรยาย บ่เยียะหยังเสียอย่างสักอย่างเลยก็หมดท่า ทำกั๋นไปอะนะ ญาติโยมเขาก็ดีไปอย่าง มีวิทยุนี่จะได้ฮู้ก๋านตุ๊เจ้า นะ โอ้ ก๋านตุ๊เจ้ามันมีอย่างอี้ลู่ ได้เข้าใจ๋นักขึ้น จะไปว่าไปเลย เฮาบ่เข้าใจ๋ เฮายังบ่ได้ฮับฟังอะหยังเตื้อเนี่ย เฮาจะไปว่าไปเลย มันเป๋นบาป เป๋นวจีกรรม แถมอย่างนึ่งก็ คนเฮาก่อนจะออกเป๋นกำอู้เนี่ยมันอยู่ใจ๋ปู้นหรอ แสดงว่าใจ๋มันกึ๊ดไปแล้วนะ มันเลยผดออกมาเป๋นกำอู้อะ อันนั้นถ้าอย่างใดอย่างนึ่ง ตราบใดตี้เฮายังบ่เข้าใจ๋ เฮาจะไปฟั่งอู้ เฮาอู้ไปแล้วเนี่ย บางทีมันก่อหื้อเกิด ทำหื้อคนอื่นเสียหาย ตั๋วเก่าก็จะถูกด้อยค่าไป เมื่อนั้นน่ะ ญาติโยมต้องระวังนะ คนเฮานี่ เอาละ อู้กั๋นไปก็ปอสมควรแก่เวลา ก็อนุโมทนาเหียกำก่อนเนาะ อาตมาก็จะอนุโมทนาว่าน้อยว่าน้อย จะมาอู้เมินซ้ำเก่า บางทีคนเปิ้นฟังอยู่ก็ โอ้ ก็ซ้ำอยู่หั้นน่ะ ต้านพระครู อู้อันใหม่ไปพ่องก้า ก็เยียะใดมาเนาะ ญาติโยม ใก้งานแล้ว เนี่ย ข้างแหม 3 วัน อาตมาก็ยังมีเวลาแค่ 4 วันนะ ถ้านับวันเนี้ย ป๊นวันตี้ 11 ไปก็จะเป๋นงานปริวาสตี้ม่อนฤๅษีแล้วเนาะ ก็อนุโมทนาเรื่องอันนี้ก่อน ตี้เปิ้นสนับสนุน เปิ้นร่วมบุญก้าอินเทอร์เน็ต วันนี้วันตี้ 7 ก็ลืมไปละ จ่ายวันตี้ 4 วันก่อนก็จ่ายไปแล้ว วันตี้ 26 27 เดือนแล้ว อันนี้วันตี้ 4 ข้างแหมสามตี้ วันนี้จะไปจ่ายก่อน กำอั้นเปิ้นตัดเหีย ถ้าเปิ้นตัดนี่ เฮาบ่ได้ยินกั๋นนะ อินเทอร์เน็ตนี่มันสำคัญเหมือนกั๋นนะ เนาะ อ้าว อันนี้เปิ้นก็ร่วมบุญมาเน่อ แม่จันเดือนใส แม่เดือนเพ็ญ ทิมหว่าง แม่กันดา สินเนตร โยมพัฒนันท์ วิจิตรไพศาล แล้วก็โยมกนกพิชนา ร้อยตำรวจตรีสุจักร พรหมเสน โยมจงรัก นาวาจักร อันนี้ แล้วก็แม่ครูเกษณี ชัยเทพ อ่านรวมไปอย่างเงี้ยเน่อ แต่คนตี้เปิ้นฮอม เปิ้นบริจาค เปิ้นก็ฮู้ด้วยตั๋วเอง อันนั้นเฮาบ่มาอู้มาอ่านละ คนนั้นเต้าอั้น คนนี้เต้าอี้ บางทีคนตี้เปิ้นฮอมน้อยก็จะน้อยใจ๋แถมอะ บางทีคนเปิ้นฮอมนักน้อย ก็จะยังได้อะ มันบ่ม่วนกั๋นนะ ไปว่าอู้รวมไปเลยอย่างอี้ ก็เป๋นตี้อนุโมทนานะ อันนี้ร่วมบุญมาทุกเดือนนะ ก็จ่ายไปเป๋นเดือน เป๋นเดือน ป๊นไปเป๋นเดือน เป๋นเดือน โยมยั้งมาได้ อาตมาก็ยั้งมานะ เอ้า ตราบใดตี้มีคนฟัง เราก็ยังจัดต่อ ถ้าบ่มีคนฟังก็คือจบอะ ไปจัดหื้อใผอะ มันบ่มีคนฟังอะ เนาะ มีประโยชน์อะนะ ยังมีประโยชน์อยู่ ก็จะทำต่อไป บางทีมันลุมันเสียนี่ใผก็บ่ฮู้นะ เอามาอู้ก็ยังได้อะ เปิ้นก็อย่าว่า เฮ้ย ธรรมะ ตี้จริงมันลุมันซ่อมไปน่ะ เหมือนเฮารถน่ะ รถเฮาใจ๊ตึงวันตึงวันมันลุ เครื่องส่งนี่กึ๊ดผ่อ เปิดตี๋ 2 เกิ่งอะ แล้วไปปิดเตี้ยงคืนน่ะ ได้พักกี่ชั่วโมงอะ ญาติโยมกึ๊ดผ่อก่ะ โอ้ ต้านอาจ๋ารย์บ่เปิดแล้วบ่ เฮาไปเปิดตี๋ 5 เดี๋ยวคนเฒ่าเดือดร้อนธรรมะ โอ้ 2 โมงต้องฟังเพลงก่ะ ตุ๊ลุงยองต้องมาก่ะ ตี๋ 3 นี่ยะ มีอี้หะเหมาะ บางคนเสนอ ต้านอาจ๋ารย์บอก โอ้ ลดค่าใจ๊จ่าย เปิด 8 โมงปู๊น มีใผฟังหะเหมาะ เพราะหยัง ถ้าเปิด 8 โมง มันกลุ่มเป้าหมายเฮามันบ่ใจ้ 8 โมงเขาก็ไปก๋านไปงาน เขาจะมานั่งฟังวิทยุนี่มันบ่มี กลุ่มเป้าหมายเฮานี่มันเมื่อเจ๊าหรอ เนี่ย เจ๊ามืดนี่คนเปิ้นลุกมาทำก๋านทำงาน พ่องไปกาด พ่องนอนบ่หลับ ตี๋ 2 ตี๋ 3 นี่เปิ้นเปิดฟังนี่ กลุ่มเป้าหมายคือตรงนี้ ถ้าจะปิดก็ปิดเมื่อวัน ปิดตั้งแต่ 9 โมงเถิง 5 โมงแลง อี้ก็ได้เหรอ บ่ได้หะเหมาะ รายก๋านอื่นมี รายก๋านภาคก๋างวันมี อาตมาก็ยังกึ๊ดอยู่นะ ปี๋ 67 เนี่ย เผลอๆ อาจจะปิดเมื่อวันนะ ลดค่าใจ๊จ่ายนี่ ค่าไฟก็นักปอสมควรน่ะ อันนี้บ่นหื้อได้ยินนะ ญาติโยม ปี๋ 67 นี่อาจจะปิดรายก๋านเมื่อวันหมดละ เฉพาะเครือข่ายเน่อ บ่ใจ้สถานีอื่น สถานีอื่นเปิ้นก็มีอยู่นะ ตี้เปิ้นฮับสัญญาณเมื่อวี่เมื่อวันเปิ้นก็มีอยู่ สถานีนี่ บางตี้เปิ้นก็เปิดวันค่ำ แต่เฉพาะตี้อาตมารับผิดชอบนี่บ่ได้ 8 โมงป๋ายเขาก็ไปก๋านกั๋นแล้ว คนเฒ่าก็มีก๋านบ่าเดี่ยวนี้ สถานีก็ฟังตี้อื่นปะเลอะปะเต๋อ แต่ของเฮาก็เอาตี๋ 3 เถิง 8 โมงก็ปอแล้วอี้นะ มาแลงมาก็เปิดเถิง 5 โมงแลง ยันเถิงเตี้ยงคืนก็ว่ากั๋นไป กึ๊ดอย่างอี้อยู่เหมือนกั๋น แต่ยังบ่ได้อู้ครูบาอาจ๋ารย์เตื้อ อาตมาจะทำอย่างนี้ต้องปึกษา บ่ใจ้ไปตัดสินคนเดียวได้ อย่างญาติโยมเขาได้ยินอาตมาอู้อยู่นี่นะ อู้ แต่บ่ใจ้ว่าตัดสินบางอย่างนี่ตัดสินคนเดียวได้ ต้องปรึกษาครูบาอาจ๋ารย์หลายๆ ต๋น พิจารณาร่วมกั๋น เพราะเฮาทำเหมือนทำในนามคณะสงฆ์ บ่ใจ้เอาตั๋วเองเป๋นใหญ่ เอาคณะสงฆ์ควรปรึกษากั๋นเถิงพ้องต้องกั๋นแล้วเถิงจะมาจับกั๋น จับงานกั๋นนี่ เอา จะหมดเวลาแล้ว อู้ไปอู้ไปก็เดี๋ยวเลยเวลาเปิ้นเนาะ เอายอดสังเน่อ อาตมาจะอู้ตึกวันนี้แล้ว รายใหม่ก็จะอู้ตั้งวันพูกไปนะ รายเก่าบ่อู้ย้อนแล้วเน่อ เนาะ รายเก่าตี้อ่านไปนะ อ้าว แม่จันเรือนใส 1,500 บาท แม่เดือนเพ็ญ 1,500 บาท อันนี้ตานวันตี้ 11 วันสืบจะต๋า แล้วก็ตานห้องน้ำ เวลา 9 โมงเกิ่ง แม่กันดา เสนเนตร 1,500 บาท โยมสมพร รัตนัง ป่าเหมือด 1,500 บาท นายประสิทธิ์ นางยุพิน ทิพย์แก้ว 1,500 บาท นางกนกพิษ ชัยนา อันนี้สามสัง 4,500 บาทเนาะ ร้อยตำรวจตรีสุจักร พรหมเสน นายเอกพล นางวอกเกอร์ นะ นายวอกเกอร์ นางอ่อนแก้ว สองชุด 3,000 บาท แม่กองคำ ทองคำ 1,500 บาท ป้อบุญธรรม แม่รัตนา สังคำฟั่น 1,500 บาท แล้วก็แม่ตูนแก้ว แม่ตูนแก้ว บ้านบวกคก พร้อมอาจ๋ารย์สว่างจิตนี่ 3,000 บาท ร่วมกั๋น นางวิไลพร มณีวรรณ 1,500 บาท นางพัฒนันท์ วิจิตรไพศาล 1,500 บาท แล้วก็นางพนิตา พรหมมินทร์ 1,500 บาท ป้าสีดา 1,500 บาท ป้ออุดม แม่ ป้ออุดม พุทธวงศ์ แม่เทียมจันทร์ 1,500 บาทนะ เอาตึกป้ออุดมนี่เน่อ แล้วรายใหม่ก็จะอ่านตั้งวันพูกไป ถ้าตกหล่นก็ทักท้วงมา หรือจะเพิ่มเติมก็เอาหลังไมค์ วันนี้เวลาหมดไปเหียแล้ว ลาศรัทธาไปก่อน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มาเต ภวัตวันตรายโย สุขี ทีฆายุโก ภวะ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง